ทำความเข้าใจกับตัวเองให้ดี คำว่าบุญคือความสงบภายในใจของเจ้าของเอง คือความสงบเย็นของเจ้าของ บ่กังวล บ่เร่าร้อน บ่มีความหวัง บ่มีความปรารถนา ได้นั่นได้นี่ เป็นนั่นเป็นนี่ นี่คำว่าบุญ ให้ถึงความรู้สึกของเจ้าของให้มันจริงๆ เด้อ ถ้าเฮาบ่เข้าใจความหมายและความรู้สึกของบุญที่มันเกิดกับตัวเองได้นั่นแหละ เฮาสิแล่นไปหาทำบุญหม่องอื่น แล้วก็ไปฝากความหวังไว้ให้พระสงฆ์องค์เจ้า หรือให้สิ่งศักดิ์สิทธิ์มาคอยปกป้องคุ้มครองเจ้าของ ทำความเข้าใจตัวนี้ดีๆ คนซุมื้อมันหลงบุญ แล่นหาเฮ็ดแต่บุญ แต่ว่าบ่ฮู้จักว่าบุญคือหยัง แล่นไปทานหม่องหั้น แล่นไปทานหม่องนี้ บ่เห็นความสงบภายใน ความจิตใจเจ้าของ บ่เห็นความ